بسم الله الرحمن الرحيم. އާދެ، ބަރަކާތްތެރި ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ބައްދަލުކޮށް، އެ މަހުގެ މަތިވެރިކަން އަޅުގަނޑުމެން ހޯދުމަށްޓަކާ އެބަޖެހޭ ގަދައަޅާ މަސައްކަތް ކުރަން. ލޮބުވެތި އަޚުންނޭ، ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ މިފަހަރު މި ބައްދަލު ކުރަނީ ޚާއްޞަކޮށް ސްކޫލް މަދަރުސާތަކުގެ ކުދިންނަށް ވަރަށް ބޮޑު ޗުއްޓީއެއްގެ ގޮތުގަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރަމަޟާން މަސް މިފަހަރު މިވަނީ ވަރަށް ގިނަ ވަގުތު އަޅުގަނޑުމެންނަށް ލިބޭނެ މައްސަރެއް ގޮތުގަ. ވީމަ މި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ވަގުތު އޭގެ އެންމެ ހެޔޮ ގޮތުގަ ހޭދަކުރަން އެބަޖެހޭ. ހުސް ވަގުތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާ ނިޢުމަތްތަކުގެ ތެރެއިން ނިޢުމަތެއް. އެހެންވީމަ އަޅުގަނޑުމެން ކަންކަމުގަ މަޝްޣޫލުވެ، އަޅުގަނޑުމެން ކަންކަމުގަ ބިޒީވުމުގެ ކުރިން އަޅުގަނޑުމެންނަށް ލިބިފާވާ ހުސް ވަގުތުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފަން އެބަޖެހޭ. ޚާއްޞަކޮށް ރަމަޟާން މަސް ކަހަލަ މަހެއް އަޅުގަނޑުމެންނާ ބައްދަލު ކުރާ އިރު، އެ މަހުގަ އަޅުގަނޑުމެންނަށް ގިނަ ކަންކަން ކުރުމުގެ ފުރުޞަތު ލިބުމަކީ އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ އިތުރު ނިޢުމަތެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސިފަކުރައްވާފަ ވަނީ، އަޅުގަނޑުމެން އިންސާނުންނަށް ﷲ ދެއްވާ ނިޢުމަތްތަކުގެ ތެރެއިން އެކަންކަމާ މެދު އިންސާނުން އެންމެ ބޮޑަށް ޣާފިލުވެފައިވާ އެއް ކަންތަކަކީ ހުސް ވަގުތު. އާދެ، ހުސް ވަގުތުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފުން. ވީމާ މި ރަމަޟާން މަހު އަޅުގަނޑުމެން ގިނަ ގިނައިން ﷲގެ މަތިން ހަނދުމަކޮށް، ﷲއާ ކުއްތަންވުމުގެ ގޮތުން މި ވަގުތުތައް އެބަޖެހޭ ތަރުތީބު ކޮށްލަން. އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު ކިޔަވާނީ އާޔަތްތަކާ ނުވަތަ ކީރިތި ޤުރުއާނުން ކިތައް ފޮތްތޯ އަޅުގަނޑުމެން އެބަޖެހޭ ކުރީބައިގަ ޕްލޭން ކޮށްލަން. އަޅުގަނޑުމެން ރޭ އަޅުކަން ކުރުމުގެ ކަންކަން އެބަޖެހޭ ޚާއްޞަ ސަމާލުކަމެއް ދޭން. އަޅުގަނޑުމެން މި ރަމަޟާން މަހުގަ ރޯދަޔަށް ތިބޭ އިރު، އެ ވަގުތުތަކުގަ އިތުރަށް ކުރާނެ ހެޔޮ ޢަމަލުތައް އަޅުގަނޑުމެން އެބަޖެހޭ ކަނޑައަޅަން. މިކަންކަން އަޅުގަނޑުމެން ކޮށްފި ކަމަށް ވާ ނަމަ، މި ރަމަޟާން މަހަކީ އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އެންމެ ރަނގަޅަށް އަޅުގަނޑުމެންނަށް ހޭދަކުރެވޭ ރަމަޟާން މަސް ކަމަށް ހެދިދާނެ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތާ އަޅުގަނޑުމެން ބައްދަލު ކުރާއިރު، އެކަމުގެ ގިނަގުނަ ފައިދާ އަޅުގަނޑުމެންނަށް ލިބޭނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، "من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه." މީހަކު ރަމަޟާން މަހުގެ ރޯދަ ﷲއަށް އީމާންވެ ސަވާބު ލިބޭނެ ކަމަށް ޔަގީން ކުރާ ޙާލު ހިފައިފި ކަމަށް ވާ ނަމަ، އެމީހާގެ އިސްވެ ގޮސްފާވާ ފާފަތައް ﷲ ފުއްސަވާ ދެއްވައި. ލޮބުވެތި އަޚުން، އެފަދަ މަތިވެރިކަން ހިމެނޭ ރޯދަ މަހެއްގަ އަޅުގަނޑުމެންގެ ވަގުތު އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މަރުވީމަ އަޅުގަނޑުމެންނާ ސުވާލު ކުރެވޭނެ ކަމެއް. އެ ވަގުތު ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ﷲއަށް ކުއްތަންވުމަށް، ﷲއަށް ކިޔަމަންތެރިވުމަށް، ﷲއަށް އަޅުވެތިވުމަށް ހޭދަކޮށްފަ ވެއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް ޤިޔާމަތްދުވަހު ހާދަ އުފާވެރިކަން ލިބޭނެ. ވީމާ މި ރަމަޟާން މަހުގަ ހެޔޮ ވަގުތު، ހެޔޮ ޢަމަލު ކުރުމަށް ހުސް ވަގުތު ތި ހުރިހާ ބޭފުޅުން ވެސް ހިއްޕެވުމަށް އަޅުގަނޑު ނަޞޭޙަތްތެރިވަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަން ކުރުމުގެ ތައުފީޤު އަޅުގަނޑަށާ ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް މިންވަރު ކުރެއްވުން.